ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะ ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าอยู่กับวัดกับวาเนาะ ขอหื้อมีสรีตีฆา อายุหมั้นยืนยาว งอกงามไพบูลย์ในพระพุทธศาสนา ได้เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้เป๋นเนื้อนาบุญ ศรัทธาได้สักการะปู๋จากราบไหว้เน่อเนาะ แล้วก็เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของป้อออกแม่ออกศรัทธา มาตานโก้เขาก็เอวังโหตุ ปอนโวหารนี่มันแน่นอกแน่นใจ๋ เหมือนกับตุ๊ลุงแก้วเปิ้นปันปอนว่านะ โอ้ย ปี๋นั้นป๋อมป่อยข่าว ตุ๊ลุงแก้วปันปอนมันเต๋มใจ๋เป๋น 3 กิโลปู้นนี่นะ อู้ อย่างจิ๊นควายจิ๊นลาบ 3 กิโล โอ้ ก็คือว่า 3 กิโลมันยาวไอ้เนาะ ก็ไปแถมแบบนึ่งเนาะ แล้วก็ศรัทธาญาติโยมตังหลายก็เฉกเช่นเดียวกั๋นเน่อ ขอหื้อมีความสุข มีความเจริญ มีสรีตีฆา แล้วก็มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงเนาะ อยู่กิ๋นอยู่ตานกั๋นไปใจ๋ๆ นะ อย่างตะวานี่ ศรัทธาเอ๋ย ใผ บ่ได้มาฮู้มาหันปี้น้องหลาย หลายเผ่าพันธุ์เนาะ มากั๋นหลากหลายตี้ เนี่ยก็โดยบุญเนี่ยกั๋นนะ สถานีวิทยุเนี่ย โฮมตั๋วกั๋นก็ง่าย กิ๋นหั้นตานี่ เฮาฮู้หมดอู้ อาจ๋ารย์พระครูเปิ้นประกาศก้า ตุ๊ลุงประกาศก้า กิ๋นตานหั้นหั้นนี่นี่ ฮู้กั๋นโดยว่าเฮาเข้ายุคสมัยโบราณมานะเนาะ เมื่อก่อนนี่ โอ้ย โทรทัศน์มาใหม่ๆ เห่อกั๋นนี่ นี่ ตั้งแต่ขาวดำมาก็เป๋นโทรทัศน์สีดิจิตอลไป ผ่อเข้า ผ่อเข้า ก็ดูว่าสิก๋ายมาติดวิทยุทำแล้ว บางพ่องนะมันจะเสมอไป อี่ป้ออี่แม่เขาก็เข้าสู่ธรรมชาติเนาะ ก๋านฟังนี่มันง่ายศรัทธาเนาะ เอาหูจดจ่อดู มันจะได้เอาต๋ากั๋นมาคุย คุยกั๋นหน้าจอโทรศัพท์ มันได้ก๋านเนาะ อันนี้เฮาจะหยิบจักผักร้อยนะ จะแหมกิ๋นแหมว่าก็ทำไป หูจดจ่ออยู่ตี้เสียงน้ำเสียงธรรมไปอี้นะ อันเอิ้นเอ่ยไปตังสถานีวิทยุหน่อยเนาะ โอ้ มีแบบนะ กูเตอตุ๊ลุงต้องผ่อแบบฮู้จักคลื่นมันนะ อันตี้มันจ๋ำแต๊ๆ ก็ขอบคุณตังคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหินเน่อ นะ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ โอ้ย อาจ๋ารย์พระครูเปิ้นก็กั๋นแท็กกั๋นแถนะ กั๋นแท็กกั๋นแถ แป๋ว่าหยัง บึดแม่น้อยเปิ้นจะมาแป๋หื้อก้า กำว่ากั๋นแท็กกั๋นแถนี่แป๋ว่าสังนะ แล้วก็เปิ้นก็ฮับสัญญาณตั้ง โต้ ตั้งเมื่อว่ามาละดู เปิ้นก็ขอเวล่ำเวลาครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านต๋ามปกติเนี่ย ก็เลยได้ถ่ายทอดเสียงบริเวณงานเนาะ ตังงานบุญตี้วัดดอนจันทน์ หื้อกับศรัทธาญาติโยมเหมือนกับเฮาได้มาแอ่วตังภาพตังเสียงเนาะ แล้วก็สถานีวิทยุของคณะสงฆ์นะ FM เนี่ย 100.25 เมกะเฮิรตซ์นะ ซึ่งออกอากาศอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนานะ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง ตะวานี้เปิ้นก็มาเน่อ ได้มีสมณะเมตตามา ปาปี้น้องศรัทธาตางฝาง แม่อาย ไชยปราการ มากั๋นจัดหลาย แม่จงดีเขานี่นะ ป้อน้อยบุญปั๋นเขาเนี่ย เปิ้นก็มา เอาครูมาตาน ตุ๊ปี้เลินก็มาลู ตุ๊ปี้เลินก็มา ก็ได้มาปบมาปะกั๋นเนาะ จุ่มอกจุ่มใจ๋กั๋นไปแล้ว เป๋นอดีตไปแล้ว ลุงเอ้ย แล้วก็สถานีของแดนดินถิ่นล้านนา 103 เน่อ 103 นี่ก็ตั้งอยู่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง ว่าในปี้อ้ายใต้หูเฮาก็มาเน่อ เปิ้นเอาเฮือบินมาตวยนะ ว่า หันใจ๋ เปิ้นว่าโดรนเนี่ย โดรน เปิ้นมาถ่ายทำตวยนะ ไอ้รุจิสมบัติเงาคำเนี่ย เปิ้นจิตอาสาเน่อ ญาติโยม เปิ้นมาตั๊กตายตุ๊ลุงเนาะ ได้มาตั๊กตายตุ๊ลุง แต่เปิ้นมา โอ้ เอาของหลิ้นมาตวยได้ เปิ้นว่าเป๋นโดรนน่ะ ศรัทธา แล้วเปิ้นตั้งอยู่ตี้น้ำ ปู๊นเน่อ บ้านโฮงโง แล้วก็สถานีน่านฟ้าเรดิโอตวยเน่อ 101 เปิ้นก็เปิดฮับสัญญาณก็จะประมาณ 4 โมงป๋ายบ่หน่อยนึ่งก่อนนะ แล้วก็ตี้มนต์เสียงธรรมก่ะ เปิดไปแล้ว มนต์เสียงธรรม 106.25 ก็ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮาเนาะ ก็ขอขอบคุณตังท่านพระอาจารย์อุทัยนะ เปิ้นเป๋นเจ้าหน้าตี้ลิงก์สัญญาณไปปี้น้องตังเมืองแม่แจ่มเนาะ แม่ขันแก้วตังสามเขานี่ ฟังกั๋นแล้วบ่ ตะบึดโทรมาเน่อ ปี้น้องตังแม่แจ่มฟังรายก๋านเฮา แล้วก็สถานีคลื่นของเนี่ย ห้วยตองสักเนี่ย หน่วยตองสักนี่เปิ้นก็เปิดฮับสัญญาณไปแล้ว โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูวาปีวรมานิตนะ ต้านอาจ๋ารย์ชาวลิต ชัยวังโส ฮับสัญญาณไปเป๋นตี้เรียบร้อย อันแล้วก็สถานีของป้อดมนี่จะฮับเอาปู๊น 5 โมงปู๊นก่อนนะ แล้วก็คนเหนือเขื่อนตวยเน่อ ฮอดปู๊นนะ เมืองฮอดปู๊น แผ่ขยายกระจายเสียงไปตังเมืองฮอด ดอยเต่านะ อมก๋อยบางส่วนตวยเนาะ อันนี้ก็ตักตายไป เสียงพอง เสียงพองนะ ตุ๊ลุงก็หลับต๋าว่าเนี่ย กึ๊ดใจ๋ใดก็ว่าไป ขาดตกหล่น ตกหล่นไปพ่องก็สุมาตวยเนาะ ขอบคุณเปิ้นฟังตังแอป ตังไลน์ ตังอินเทอร์เน็ตตวยเองนะเนาะ อ้าว ก็มาอู้มาจ๋ากั๋นไป ศรัทธาญาติโยมตังหลาย ภาพแห่งความทรงจำ แต่ว่านั้นผ่านไปแล้วนะ เอี้ย คนเฮานี่ โอ้ย ศรัทธา ก็หมายความว่า ศาสนาของพระสมณโคดมพระพุทธเจ้าเฮานี่ก็ยังก้านกุงรุ่งเรืองสะเติงบันงามอยู่เน่อ หันป้อออกแม่ออกศรัทธาญาติโยมมากั๋นมากโป่งหลวงหลายเนาะ ตึงหมดอะ ภาคเหนือเฮาเนี่ยเปิ้นมากั๋นหลาย แล้วก็มีหลายตวยนะศรัทธา มีหลายอย่างใด ก็คือมีหลากหลาย มีทุกเพศทุกวัย แล้วก็มีทุกสาขาอาชีพเนี่ย ตี้เปิ้นมากั๋นนี่นะ ตั้งแต่รากหญ้ามานี่ ตั้งแต่คนปอมีจะกิ๋นพ่อง ตลอดเถิงเป๋นคหบดีนะ มั่งมีศรีสุข ร่ำรวยเงินทองเนี่ย เปิ้นก็มา เลยว่าหลากหลายอะเนาะ ทุกคนนั้นก็ใฝ่ในบุญเหมือนกั๋นหมด บุญคือความสุขกายสบายใจ๋ เอามาหันว่านี่อย่างตุ๊ลุงว่าน่ะเนาะ กะเดี่ยวก็เปิ้นมาขอประกาศ กะเลิบหาย กระเป๋าหาย แต่ได้มานะ มีใผเอาไปไหนอะ ในหั้นมันมีอันหลายอย่างนะตุ๊ลุง อี่แม่เอามาตำไว้หั้นน่ะ แล้วใผติ้วไปตางใดบ่ฮู้ มันเป๋นถุงขาวนะ มันมีตั๋วจ๋ำนำ บ่ใจ้ บ่ใจ้ อันมีบัตรประชาชนนี่นะ มีบัตรประชาชน มีใบหมอนัด สตางค์ก็มีพ่อง เปิ้นเอามาส่งอยู่เน่อเนี่ย ศรัทธา มันงานบุญนี่แหละ แล้วก็แคปหายนี่หอมจางว่าเด้ เอาปัดเอาหื้อแม่ไปหาขอนก็บ่ใจ้กู้ใจ้ขอน แต่ว่าตุ๊ลุงว่าเป๋นกำตลกนี่เนาะ คนมาในปดว่าเป๋นสามปอยหลวง มีใผขี้เหล้านอนกองสักคนหอ มันเจ้าอยู่ยะนะ โอ้ อันนี้มาในใฝ่ในบุญแต๊ๆ ใผบ่เจ็บบ่ปิ๋นหยัง ปิ๊กบ้านปิ๊กจองยังเขียนไลน์โทรมาเถิงบ้านแล้วเน่อตุ๊ลุง เอี้ย อันนี้เป๋นบุญเนาะศรัทธา เนี่ย ภาพแห่งความทรงจำ ภาพประวัติศาสตร์ ต๋อนตี้เปิ้นแห่ยอดฉัตร แห่สมณรูปภาพของพระเดชพระคุณหลวงปู่พระพรหมมงคล ฟ้อนกั๋นเข้ามาเนี่ย โป๊ดโต้ มันปีติญาติโยมนะ มันปลาบปลื้มปีติ น้ำต๋าปอจะปิบ่หน่อยเดียวนะ ความปลาบปลื้ม หันปอออกศรัทธาเนี่ย บางคนนะก็จุนว่าบ่เกยฮู้เกยหันนะ ภาพแห่งประวัติศาสตร์เนาะ ก็ต้องขอบคุณนะ ผู้ดำเนินก๋านก็ยังมี ในส่วนบุคคลนี่ก็สำคัญนะ ศรัทธาผู้นำเนี่ยนะ ผู้นำบุญเฮานี่นะ ได้เมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ดี ตุ๊ปี้ปลัดณัฐพงศ์ก็ดี สมณะคุณ ครูบาอาจ๋ารย์ตี้มีส่วนร่วมอะนะ ตี้มีส่วนร่วม แล้วก็ตังภายนอกก็มี ตังปอหลวงเขาเนี่ย ปอแก่วัดเขาเนี่ย ปอจ๋ารย์เขาเนี่ย โอ้ย เปิ้นก็มีความสมัครสมาน สามัคคีกั๋น เป๋นน้ำหนึ่งใจ๋เดียวกว่าตี้จะมาเป๋นรูปแบบตี้ว่าประทับใจ๋เนี่ย บริเวณก็สำคัญตวยนะ บริเวณวัดเปิ้นก็สถานตี้กว้างขวางแต๊ๆ ก็เลยกีบกลับไปเลยทีเดียว เพราะว่าคนหลาย แต่ก็มีปัญหาเนาะ ศรัทธาเนาะ เก้าอี้ม้านั่งก็มีนั่งกั๋น มีนั่งก็ลุยลายนั่งหั้นก็ได้ เป๋นหยัง มันเป๋นลาสไตล์หมดอะนะ โอ้ ต้องอันบรรยายภาพหื้อศรัทธาตี้เปิ้นบ่ได้ไปนะ ตี้จริงเปิ้นก็บ่ได้ไปก็เหมือนไปอะ เปิ้นผ่อในภาพ คืนของวัดฝายหินเน่อ ตังปี้หนานคำมูลเขาพร้อมทีมงานนี่เปิ้นมาถ่ายทำถ่ายทอดทั้งภาพทั้งเสียง หื้อปี้น้องตี้เปิ้นบ่ได้มาก็ได้หันกั๋นเนี่ยนะ เป๋นความตี้ว่าก้าวหน้าของเทคโนโลยีเนาะ อันเนี้ยศรัทธาญาติโยมตังหลาย วัดดอนจั่น วัดป่า บ้านนี้บ้านป่าจั่นเนาะ วัดนี้วัดดอนจั่น บริเวณมีหลายอย่างนะ นึ่ง บริเวณนะ สอง บริวาร เฮ้ย ลืมไปแล้วก็ห้ามก่อนนี่ว่านะ บริเวณ บริวาร บริหาร บริการ บริกรรม นี่มันสาม บ ห้า บ ก้า บริเวณ บริวาร บริหาร บริเวณ บริวาร บริการ บริหาร บริกรรม นี่ เดี๋ยวลองเอามาว่าผ่อเลาะโยมนะ หัวข้อมัน บริเวณนี่ บริเวณของเปิ้นนี่กว้างขวาง เปิ้นปูโตนหนอนแหวด พระธาตุเจดีย์ชเวดากองจ๋ำลองเนี่ย โอ้ ก็งาม บริเวณวัดเปิ้นก็กว้างขวาง มีดอกไม้ดอกมอนเนี่ย สวาตุ๊เจ้าเปิ้นก็มีสี่ก้อสี่ตุ๋นก่อนจับสงฆ์บ่เดี่ย มีตุ๊ปี้นัด มีครูบาเดช นี่ มีตุ๊ลุงทอน มีตุ๊ลุงวัน เณรก็มีสามก้อ เออ ก็ปอละ ปอให้ปอดีเนาะ ตังพระสงฆ์องค์สังฆเจ้าก็เนื้อน้ำเกิดหินเกิดบ้านเฮาแน่ นี่นะ แล้วก็บริเวณเปิ้นกว้าง กว้างขวางนะ ในวัดในวา บริเวณนี่ก็คือมันกว้างมันขวางอะนะ ศาสนวัตถุต่างๆ มีวิหาร มีพระธาตุเจดีย์ มีศาลาปาเลน โอ้ มีหลายอย่าง บริเวณชุมชน ก๋างชุมชนโตย อยู่ฮิมบ้าน ฮิมจอง ฮิมกาด ฮิมลี เออ ม่วนอกม่วนใจ๋ แล้วก็บริเวณบริวารเนี่ย เอ๊ะ เนี่ย บริวารนี่สำคัญนะ ศรัทธาญาติโยมตังหลาย บริวารจะนักหนาปะป่านไปด้วย ตึงผู้คนตังหลาย แม้แต่สัตว์สิ่งหิ่งห้อย ก็จะมาปึงบารมีนะ บริวารนี่จะนักได้ โดยต้องมีคุณนั้นต้องมีเมตตานะ เมตตาธรรม คนใด ปุคคละคนใดตี้มีเมตตานี่นะ ศรัทธา บ่ว่าสวาตุ๊เจ้าไปในครูบาอาจ๋ารย์ บ่ว่าจะเป๋นป้อออกศรัทธาก็ดี ตี้มีบริวารนักตี้ต้องมีเมตตาก่อนนะ มีเมตตา ฮักใค่ปองดองซึ่งกั๋นและกั๋นนะ มีความคุ้นเคยกั๋น แล้วก็มีแผ่เมตตาหื้อกั๋นนี่นะ เมตตาตั๋วนี้ในธรรมนิพพานสูตรเปิ้นตึงว่า โดยใผตี้มีเปี่ยมไปด้วยเมตตา ยามหลับก็สุขสบายเหลือใจ๋ ตื่นขึ้นมาก็สบายจมจื่น บ่ฝันหันร้ายหื้อตื่นตกใจ๋นะ แม้นว่าไปตี้ตังใดก็มีผู้โหมฮักใค่ ฝูงผีวิสาจน้อยใหญ่ปิยะแปงนะ เตวดาเตรียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋ายอะ ดูศรัทธา นี่ จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วโดนนะ ใบหน้างามเรียบล้วนผ่องผิวใส เวลาเฮาจะลุง จะต๋ายก็บ่ลุงต๋ายนะ จิตใจ๋เป๋นสมาธิได้เร็วโดนเน่อ ศรัทธา อันเนี้ยเมตตา คนเฮาตี้มีเมตตาแล้วก็จะมีบริวารมา นี่ บริวารนี่ก็สำคัญ เวลาว่าเฮามีบริวารแล้วนี่นะ นั่งอยู่ก๋างใจ๋คนแล้วนะ โอ้ย อย่างครูบาอาจ๋ารย์เนาะ เปิ้นมีเมตตา มีบริวารนัก ลูกศิษย์ลูกหา อันเตวกศิษย์โยมเจ้า ก็มาห้อมล้อมนะ เหมือนกับป้อออกแม่ออกศรัทธาเนี่ยเนาะ ถ้ามีเมตตาลูกหลานเนาะ เปิ้นก็ตึงหมั่นมายื้อมาใจ๋ หมั่นมาผ่อกอยดูแล อันนี้ก็คือมีเมตตาเนี่ย ก็จะมีบริวาร จ๋ำพ่องนี่ก็อันนี้ มีบริวาร เรียกว่าบอดบริวารนะ ตังไปในนี่ก็สาธุเจ้า สมเด็จก็บวชมาเมินนะ บวชมาแต่หึงอะไอ้นะ โอ้ มีลูกศิษย์ลูกหาบอดบริวารอยู่คนเดียวเดี่ยวโดด มันจั่งหันนะ ศรัทธาเนาะ จาดพ่องนี่เปิ้นมาบวชยามเมื่อเฒ่าเมื่อแก่ แต่ว่าเปิ้นมีบริวารมาเก่า เกยเป๋นเจ้าคุณนายคุณมา เป๋นตำรวจทหาร นายพลนายพันมา ไอ้เนาะ มีลูกน้องป๋องป๋ายหลาย บั้นปลายชีวิตเกษียณอายุแล้วเปิ้นมาบวช โอ้ ก็อันนั้นซ้ำมีบริวารนักแต๊เหมาะเนาะ ซ้ำมีบริวาร หันนะ ศรัทธา บางพ่องนี่เป๋นทหารมาเก่า นี่ มาบวชนี่นะ กึ๊ดวัดสร้างวาก็โวยนี่ เพราะว่าหยัง มีบริวารมาเก่า เกยปกครองคุณมาแล้ว ยิ่งมานุ่งผ้าเหลืองลุ่ม อยู่ในลุ่มผ้ากาสาวพัสตร์นี่นะ ซ้ำปวดโต้ ซ้ำศักดิ์สิทธิ์เนี่ยเนาะ กึ๊ดวัดวาอารามอันใดก็โวยอี้นะ อันนี้ก็คือบริวารเนาะ บริวารนี่สำคัญเน้อ ศรัทธาญาติโยมตังหลาย นึ่งในหั้นนี่สำคัญนี่บริวารก็คือวิทยุนี่เหมือนกั๋นเน้อ คลื่นนี่นะ ศรัทธา นะ ยิ่งคนตี้เปิ้นมาออกอากาศก้า ครูบาอาจ๋ารย์เปิ้นประกาศตานหั้นตานหนีนะ เฮาบ่ได้จุหื้อเปิ้นไปเสี้ยงเงินเสี้ยงทอง เข้าอันไปแต่ในคลับในบาร์ มันจะโดน เปิ้นมาตางดีเนี่ย ศรัทธาเนาะ อย่างตุ๊ลุงว่าเนี่ยเนาะ มีใผเจ็บเป๋นยินอุ่นสักคน นี่ ต่างคนต่อยิ้มแย้มแจ่มใสเนี่ย เฮามาตางดีถูกตางแล้วเด้อ ศรัทธาเด้อ อันนี้ก็มีเมตต๋า มีบริวารนัก อย่างว่าบางคนนี่บอดบริวาร อย่างคนเฒ่าเนี่ย อยู่คนเดียวสกตก ลูกหลานเข้าหาก็ตึงบ่ได้ ยืด เนี่ย บริวาร บริการเนาะ นี่ บริการนี่ ก็เอ๊ะกั๋นน่ะ ศรัทธาเฮาไปตี้หั้นตี้นี่ เจ้าของพื้นที่ โอ้ แขกอาคันตุกะเปิ้นมา เปิ้นบริการดีเนี่ย ใค่หันก๋านบริการก็ลองไปก่ะ ลองไปตังกาดตังหลีก้าเนี่ย ตังป้อก๊านายขาย เจิญเจ้า เจิญเจ้า เนี่ย เปิ้นบริการโดยฟรี ได้อู้โม่นจ๋าหวานเนี่ย ถึงจะมีเป๋นก๋านบริการเนาะ อย่างเฮาไปขึ้นรถเมล์กับรถหยังเนี่ย เปิ้นมีคนบริการเนาะ เก็บตั๋วก้าอะ ก๋านบริการนี่ก็สำคัญนะ ตุ๊ลุงมาจ้วยงานตี้วัดเนี่ย โอ้ ตุ๊ลุงทอนเขา ครูบาเดชเขา เปิ้นก็บริการถวายก๋านต้อนฮับ ป้อแก่วัดปี้หนานเพชรเขานี่นะ ปี้หนานเพชรเขาเนี่ย โอ้ เปิ้นบริการดี ตุ๊ลุง เอากาแฟบ่ โอ้ มันจะนอนบ่หลับก็แหนะ ไปเป๋นหยัง นี่เปิ้นบริการดีเนาะ ตี้หลับตี้นอนก็นอนห้องแอร์ซ้ำๆ เนี่ยเนาะ นอนในห้องส่งเนี่ย นี่เป๋นกั๋น เป๋นกั๋น คืนแล้วนี่ อำว่าอาจ๋ารย์พระครูเปิ้นจัดรายการเนี่ย ตุ๊ลุงก็ฟังเปิ้น เดี๋ยวนี้เปิ้นหลับแล้ว เฮาก็กอยว่าไปว่าแฮงก็บ่ได้เหมาะ ดักปิ้งยินวอยตังนอก เจ้านี่เดิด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  เปิ้นเตสน์น้ำเตสน์ธรรม สวดมนต์ตันกั๋นโยมนะ สวดเบิก ตุ๊ลุงในขณะตี้เปิ้นสวดเบิกนะ บ่ได้ยินสักกำลูก เปิ้นสวดเบิก เปิ้นกวนข้าวติ๊บเนี่ย เนี่ย นายเนี่ยเอามาไว้เนี่ยดู บึดจะจิ้มบ่สักหน่อยดู เนี่ย เขาพออย่างเขานุกง่า เนี่ย อันนี้ข้าวติ๊บนะลุงเน่อ ข้าวติ๊บ เป๋นหยังอะ ก๋านตุ๊ลุงกิ๋นก็หมายความว่าได้กิ๋นตึงหมู่อะเน่อ เอา ต่อไปบริการแล้วก็บริหาร เนี่ย ก๋านบริหารจัดก๋านนี่สำคัญนะ ศรัทธานะ บริหารนี่ไปจะหื้อ บริหารจัดก๋านอย่างว่า วัดวาอารามก็ต๋ามเนาะ วัดเปิ้นวัดโตวัดใดก็ต๋าม เฮาต้องมี เฮาเป๋นสาธุเจ้า เอากรรมก๋านมาจ้วยกั๋นบริหารจัดก๋านเนี่ย กึ๊ดลำต๋ำสร้างวัดวาอาราม นี่ จ้วยกั๋นบริหารก่ะ บริหารจัดก๋าน เวลาเฮากะ เฮาสร้างเฮากึ๊ดเนาะ ไปแปะโคเปิ้นมาก้า ร้านวัสดุอุปกรณ์ก๋านก่อสร้าง ก็ต้องเอากรรมก๋านมาฮับฮู้ตวย นี่ เอามาฮับฮู้อย่างใด ก็เวลา โอ้ ฮู้ไหนแล ตุ๊ไปแปะเนาะ ตุ๊ใจ๊คนเดียวลอ เอี้ย นะ ต้องมีใจ๋ว่าเอาคนตี้ว่ากรรมก๋านเนี่ยมาฮับฮู้ตวย บ่าเดี่ยวนี้นะ เฮากำลังจะวางหลักวางฐานเนี่ย ไปแปะปูนประมาณ 100 แก่นแล้วอี้นะเนาะ เออ เอากรรมก๋านมาจ้วยกั๋น เอาเซ็นแก๊กเดียว มีส่วนรวม บริหารจัดก๋านตวยกั๋นนี่ ศรัทธาญาติโยมนะ มันจะบ่ได้ผิดกั๋นกำลุน อู้ลงส่งกั๋นป้อก่อนนะ บ่ใจ้ว่าทำไปโดยพลการน่ะ ปิ้นหนี้ปิ้นสินแล้วมาบอกหื้อกับป้อออกศรัทธา บ่าเดี่ยวนี้ ไปแปะปูนเปิ้นหั้นเนี่ย นี่เน่อมาเนี่ย เขาฮับผิดชอบหื้อเฮาก่อนนะ แก่นะ ศรัทธานะ ต้องเอากรรมก๋านมาบริหารจัดก๋านตวยกั๋น สุดท้ายบริกรรมเน่อโยมเน่อ ก๋านบริกรรมนี่ประกอบไปโดยสังผ่อง ก๋านบริกรรมก็เอี้ยกั๋นเนี่ย ศรัทธาญาติโยม เปิ้นก็ก่ำลังแล้วไปนี่ลูก จะไปสวดมนต์แต๋นน่ะ ศรัทธา โอ้ ก๋านสวดมนต์แต๋นนี่นะ ศรัทธา นับเป๋นชั่วโมงชั่วโมงนะ เปิ้นสวดเต็มเนาะ สวดมนต์แต๋นนี่นะ โอ้ ตี้เฮาบ่ได้เนี่ย นักเหลือตี้เฮาได้กั๋นนะ ตุ๊ลุงนี่บ่ได้สักแควัดอะ มันนักนะ ญาติโยม สวดมนต์แต๋นนี่สวดเต็มนะ อัตถบาลีต้องชัดต้องแม่น โอ้ ผู้นำสวดก็ต้องแม่นยำตวย บางครั้งบางทีนี่เปิ้นก็ผ่อแบบพ่อง เพราะว่าอัตถบาลีมันจะตกไป สวดบางสวดนี่ เฮาก็บ่ลำตี้ว่าจะได้สวด เปิ้นมีปอบดอก อย่างกับธรรมเนี่ยกะ เปิดไปเป๋นกำเป๋นกำ ตี้ไหนตี้เปิ้นได้เปิ้นก็บ่ผ่อละนะ คันตี้ไหนเปิ้นบ่ได้ก็หื้อมันถูกอัตถบาลี หื้อมันบาลีมันศักดิ์สิทธิ์ กำสวดกำโยหื้อมันศักดิ์สิทธิ์ เปิ้นก็ผ่อพ่องอะนะ บ่หื้อมันสะหลำปั้งปาดไป อันนี้เป๋นก๋านบริกรรมนะ เป๋นก๋านสวดมนต์ มนต์ใดตี้บ่ต้องบ่นก็คือเป๋นมนทินน่ะ เพราะฉะนั้น หลวงป้อ เอาเอ่ยหื้อหน่อยเนาะ หลวงป้อครูบาเขา ตี้เปิ้นเป๋นมหาเถระ เปิ้นบอกหื้อว่า วัดใดนะ ถ้าหมั่นสวดหมั่นโยนะ จู๋จุมเน่อเย็นใจ๋ เกิดลาภสักการะตวยอี้ดู มันตึงมาต๋ามหน้าบุญ วัดใดตี้เฮาบ่สวดโยเนี่ย มันจะฮ้อน เปิ้นว่า มันจะฮ้อน แล้วก็เตวบุตรเตวดาบ่ใค่ปกปักฮักษานี่ โอ้ สวดมนต์นี่มันอยู่ตนเดียวอะตุ๊ ตุ๊ปอทาอยู่คนเดียวอะ ได้สวดคนเดียว หมอปู่จารย์เวนตาเนี่ยก็ว่าไปเต๊อะเนาะ สวดมนต์นี่มันเป๋นอัตถบาลีคาถาออกจากพระโอษฐ์ ออกจากปากของพระพุทธเจ้าเนาะ เรียกว่าเป๋นก๋านนะ หลวงป้อวัดพระธาตุดอยน้อยนะ หลวงป้อพระครูสาธุกิจจานันท์ เปิ้นตึงอบรมพระเณรว่า ก๋านสวดนี่เป๋นก๋านดีแต๊ๆ ได้หลายอย่าง นึ่ง ได้เข้าเฝ้าพระพุทธเจ้าตวย นี่ สอง ได้สาธยายมนต์ คือหมายความว่า ได้ปลุกเสกตั๋วเก่าตวยวะนะ ปลุกเสกตั๋วเก่าตวยเนี่ย สวดกู้เตื้อเนี่ย สวดธรรมจักรเนี่ยเนาะ ศรัทธา อย่างตุ๊ลุงว่านั่นกะ สวดธรรมจักรนี่เป๋นธรรมกัณฑ์แรกของพระพุทธเจ้า แต่ตี้วัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่ เอากู้วันอะนะ ตึงไทยตึงเมือง เอวัมเม สุตัง เอกัง สะมะยัง นะ สวดธรรมจักกัปปวัตตนสูตร เปิ้นตึงละเนาะ หลวงป้อนะ สวดตึงสวดเมือง สวดตึงสวดไทย กู้เจ๊ากู้แลงอะนะ พระน้อยตี้อยู่วัดพระธาตุดอยน้อย กันภัยลุงดอยไปนะ สวดธรรมจักรนี่คุ้มครองอะนะ กันไปอยู่วัดอื่นนี่ เออ สบายอะ คือว่าก๋านผ่านวัดพระธาตุดอยน้อยนะ ก๋านสวดก๋านโยนะ ตึงได้หมดอะ มันก็ตุ๊ลุงนี่กะ มันได้เสี้ยงเด้อ ก็มีนะ แต่ก็เอาตั๋วรอดได้นะ นำสวดก็ได้อยู่ นำสวดแบบละปูนนะ แบบละปูน อันนี้บริกรรมนะ ศรัทธา แล้วก็เป๋นก๋านปลุกเสกตั๋วเองตวย เป๋นก๋านเข้าเฝ้าพระพุทธเจ้า แล้วก็เป๋นก๋าน อันทบทวนบทสวดต่างๆ ของบ่กิ๋นมันฮู้เนาโยมนะ ของบ้านเฮามันฮู้ลืม อย่างกำสวดกำโยนเนี่ย เฮาหมั่นต้องหมั่นบ่นเนี่ย มันก็บ่ลืมนะ มันก็บ่ลืม ตุ๊ลุงก็จังว่าไปตางอันอำเภอบ้านโฮ่งนะ อำเภอบ้านโฮ่งนี่ก็มีครูบาเจ้าสองเมืองกา ในวัดโม่งโตน ป้อบุญเย็นว่า ป้อบุญเย็น วิชาเถินนี่นะ เพราะว่าครูบาโม่งโตนนั่นน่ะ โอ้ ก็เป๋นอันเดียวกั๋นเนาะ ตุ๊ลุงเอ้ยเนาะ เป๋นอันเดียวกับป้อเย็นเนี่ย ไอ้น่ะ ป้อเย็นเปิ้น 87 นะ ป้อเย็นนะ ป้อบุญเย็น วิชาเถิน แต่ว่าเปิ้นก็มา เมื่อคืนนี่บ่ไหวเนาะ ตุ๊ หูต๋าบ่ค่อยดี ไอ้เนาะ เปิ้นว่านะ อี่ป้อก็มากลางวันนั่นนะกะ ไอ้นี่ วันนั้นเปิ้นก็ยังไปส่งเอาอันศรัทธาไปเอาบอกข้าวหลามตี้สวนเปิ้นปู้นน่ะ มันได้ซื้อได้หาแหละ ก็ว่านี่ก็ ข้าวงายตุ๊ลุงก็ได้กิ๋นแหมปอหลายโดยหลาย พ่องว่าเตาะ กรรมการเอาข้าวหลามบอกยาวเป๋นวาหมด ตุ๊ลุงก็บ่ได้กิ๋นนักเก่านะ เสียงบอกกึ่งอะ โอ้ มันโนนดีเฮ้ย ข้าวก็ข้าวหอมอะ โอ้ เหมาะเฮ้ย เนี่ย แล้วก็ตุ๊ลุงจังไปสวดมนต์เนาะ ไปสวดมนต์ตางอำเภอบ้านโฮ่ง โดยมากก็ได้ไปตางบ้านเหล่ายาวกานี่นะ ถ้าว่างานแต่เปิ้นแต๊เปิ้นว่ากาเป๋นคนตี้ฮู้จักมักคุ้นกั๋นกาไอ้นะ ตางอาจ๋ารย์พระครูสังฆรักษ์อภิรัมมณีโย ป้อเสี่ยวแดงกานี่ ไอ้บุญเขากับป้อแก่วัดเขานี่เปิ้นโทรมา โทรมาก็ไป ก็ไปสุบจับกับเมตตาบารมีธรรม หลวงปู่ครูบาเจ้าสองเมืองก็ดี แล้วก็หลวงป้อท่านพระครูโสภณจันทคุณ หรือว่าครูบาเจ้าไพจิตรนะ ครูบาไพจิตรนี่เปิ้นอยู่วัดป่ายางเนี่ยศรัทธา อันนี้เปิ้นก็มีความแข็งแรงนะ หูต๋าดี บทสวดธรรมนิยามสูตรนี่นะ ต้องผ่อแบบเนี่ย เปิ้นลืมห่อศรัทธา สวดกั๋นแล้วเนาะ ฉันข้าวฉันเพลกั๋นแล้ว ตุ๊ลุงก็ไปสนทนาธรรมเปิ้นว่า โอ้ ครูบานี่จ๋ำแม่นยำแต๊ สวดธรรมจักรเนี่ย โอ้ ลืมก็ฮู้นะเน้ย เปิ้นก็อู้ว่า เอ๊ะ ธรรมดาเปิ้นจะถือยศถือศักดิ์หยัง อู้เป๋นกั๋นเอง สูเขานี่หนุ่มน้อยอยู่ ก็ปากั๋นฝึกไว้ก่า ไปลืมก่า เอ๊ะ โอ้ หลวงพ่อนี่เปิ้นบ่ลืมเน่อ ครูบา หลายก็หลายต๋น แล้วก็เมตตาบารมีธรรม อาจ๋ารย์พระครูวิบูลย์เจติยาธร เจ้าคณะอำเภอบ้านโฮ่ง อันนี้ก็แม่นยำเน่อ เปิ้นจะกำไม้ก่า สวดก่าเนี่ย โอ้ อันนี้หมายความว่าต้องบ่นเน่อ ศรัทธา มนต์ใดไม่ท่องคือมลทิน แต่ว่ามนต์ใดที่ท่องบ่อยๆ คือเป๋นน้ำพระพุทธมนต์นะ เป๋นมนต์ตี้ มนต์ขลังอะ สวดหมั่น สวดหมั่นโย ขจัดปัดเป่านะโยมเน่อ ขจัดปัดเป่าโพยภัยต่างๆ บ่ว่าจะเป๋นเสนียดจังไรตังหลาย หื้อมันขจัดปัดเป่าหายไปนะ หนีไก๋แสนโยชน์แสนวา เรียกว่าเป๋นมนต์ตี้ศักดิ์สิทธิ์เนาะ อันนี้ก็ โอ้ เป๋น บ ห้า บ บริเวณ บริวาร บริหาร บริการ บริกรรม ห้า บ อะนะ ห้า อ แล้วหยัง อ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 ดเอาอี้ อาจ๋ารย์ต้านพระครูสมศักดิ์เปิ้นว่า อดเอาอี้ เนี่ย อ อ อาหารก็ดี อ อากาศก็ดี เนี่ยนะ อ อารมณ์ก็ดีเนี่ย สาม อ นี่ก็นักแก่เหมือนกั๋นเน่อโยมเน่อ อาหารนะ ศรัทธาเนาะ อ แรกนี่นะ อาหารก๋านกิ๋น เฮากิ๋นเนี่ย ลำ ลำ ลำนี่นะ ศรัทธา เวลาเฮากิ๋นผักไม้ไส้เคือ เคือหยังต่างๆ เนี่ย บางตี้บางแห่งนี่เปิ้นฉีดยาพ่นยาดอก โอ้ ว่านี่ไปฉันเพลเนาะ ก๋างวิหารหลวงวัดดอนจั่น มาอู้มาจ๋ากับต้านพระอธิการวุฒิ ประภาโส หรือว่าครูบาเจ้าบุญกำนะ เปิ้นอยู่วัดมงคลวารี ฉันเพลตวยกั๋นหั้น เปิ้นปลูกมะเขือ ศรัทธาญาติโยม ท่วมหัว มะเขือยาวก็มี มะเขือผ่อยก็มี เนี่ย ปลูกต๋ามธรรมชาติตุ๊ลุงเนี่ย ก็เวลาเปิ้นว่าเปิ้นนั้นมีก๋านมีงานเนาะ มาเก็บเป๋นปุก ห้อยเป๋นปุก ปุกปุกเนี่ย มาใส่โคสังเนี่ย ศรัทธา โอ้ ก็ยังมางามล้ำเลย เขือต๋ำเฮานี่นะ โอ้โห เขาถามว่า อันนี้วันนี้แหมหยังจะเมนูอะ โมะมะนะเนี่ย โอ้โห เฮาก็นึกว่าแม่นมันนะกะ โมะมะนะตุ๊เนี่ย โมะมะมันอันนั้นโน่ แดงบึ้งลึง ปี้ว่าโมะมะต๋ำเขือว่ะ เออ นั่น มันเคยมีประวัติโยม ไปฉัน มันแก่นอะ ซ้ำมันนะ คุดตุ่มไข่ตวยเนี่ยเนาะ โอ้โห แก่นงึก แก่นงึก คอกดไปกดมานี่ พอยังไก่แก่นแกบเนาะ โอ้โห หิมเดี้ย เนี่ย มะเขือเนี่ยนะ ศรัทธา เปิ้นว่าปิ้นอัน เปิ้นปลูกนี่งามแต๊ ก็ โอ้ ตุ๊ปี้ก็ยังมาปลูกงามล้ำเลยเนี่ย ปลูกต๋ามธรรมชาติเลยเนาะ อันเนี้ย ดินดี น้ำจุ่ม ขอดินมันดีนะ น้ำมันตึง น้ำมันตึงงาม โคปลูกโคฝังเฮานี่เนาะ เออ โอ้ เถิงไหนอะ เนี่ย ศรัทธาญาติโยมเนาะ อาหารเนี่ย ออ่าง อาหารนี่ซ้ำเตอเปิ้นฉีดยาพ่นยา ฉีดยาพ่นยา บางทีเปิ้นมีอายุโด 7 วันเถิงเก็บได้ใซ้ได้ เนี่ย เออ ไปเถิงอย่างตี้ได้ฮ้านได้ 3 วันน่ะ แม่เลี้ยงเปิ้นโทรมา เอาเลย เอาเลย เก็บมาเลย เก็บมาเลย เนี่ย โควต้ามันเข้าไอ้หลอ เปิ้นว่าน่ะ เฮาก่ำลังฉีดยาตะวาเนี่ย แม่นาย จ้างมัน จ้างมัน ต้องใผต้องมัน ต้องใผต้องมันก็เจ้าเฮ้ย เนี่ย มาตกอยู่เฮานี่ ต้องเฮา วันนี้กิ๋นใหม่ๆ มันเป๋นหยังนาลูกโยม นะ มันจะไปสะสมร่างก๋าย สารพิษนะ เอี้ย เฮาอายุมอก 50 60 เนี่ย ปวดเตียว พองก็ได้ปั๊มเปื้อ ปั๊มเปื้อ หัวเข่าบ่ค่อยดีแล้ว เนี่ย มันเป๋นจี้ดู มันไปสะสมนะ มันเป๋นสารพิษ มันไปมีพิษต๋อนเฮาอ่อนก๋ำลังปู้นลุงเอ๋ย นะ ต๋อนเฮาอ่อนก๋ำลัง คือว่าร่างก๋ายเฮาถดถอยไป เนี่ย มันก็จะมีอาก๋าน บางเตื้อก็เป๋นโรคเก๊า เบาหวาน ไขมัน ความดันหัวใจ๋ต่างๆ นี่จะรุมเร้าเข้ามานี้นะ ศรัทธาญาติโยมตังหลาย อาหารมีความจ๋ำเป๋นนะ คนเฮาไปเบื่ออาหารเน่อ กิ๋นข้าวลำ กิ๋นน้ำลมเน่อ มัม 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 เออ กั๋นว่า เอ๊ะ นี่แม่หลวงมันสู้เนาะ แม่ยายพรนะ ยายพรกิ๋นข้าวนักๆ เน่อ มัม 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 นะ ว่าอู้อย่างเปิ้นปี้อาน้อยอะตุ๊ อาน้อยก็พองหัวเมาะ เด็กนั่นน่ะ อารมณ์ นี่ อ อารมณ์ เอาอากาศได้ก่อนเนาะ อากาศนี่ศรัทธาญาติโยม อากาศนี่อย่างเฮาอยู่บ้านนอกบ้านนา อุ้ย อากาศดีเย็นซุย ซุยๆ มีหมอกควันพิษ มีมลพิษหยังต่างๆ นะ อันนี้หมายความว่ามีมลภาวะนะ อากาศดีอะ อย่างเฮาอยู่ตังตุงตังนาก็ดีนะ ตังไฮ่ตังสวนก็ดี ช่วงนี้นี่ก็อากาศดีอยู่นะ กั๋นเลยว่า เดือน 5 เดือน 6 เข้าไป หมอกควันเริ่มมาแถมแล้ว ศรัทธา หมอกควันเริ่มมาแถมแล้ว อย่างก่อนเฮาเป๋นอาน้อย ศรัทธา ไปนอนตี้ไหนก็ดี ไปยามแล้งยามหยัง ไปไหนมาก็ดี เฮาผ่อไปตังเขาตังดอยเนี่ย ไฟก็ไหม้เขาไหม้ดอยเนี่ย เฮาผ่อคืนอย่างเปิ้นนี่ หันไฟลุกอยู่อะ ศรัทธา นะ ก่อนนั่นนะ เดี๋ยวนี้บ่ได้วะ เปิ้นว่า ไฟลุกตี้ไหนก็ต้องไปตี้หั้น ได้ไปดับไฟกั๋น โกเป๋นมลภาวะ นะ เผาขี้เหยื่อก๋างวีก๋างวัน เผาก็บ่ได้ เปิ้นก็ห้ามเผา ในระยะว่าระหว่างเดือนเมษากาอี้นะ เปิ้นบ่หื้อเผา เผาขี้เหยื่อกาเนี่ยนะ มันก็จะเป๋นอันตรายเนาะ อันนี้อากาศ ก็เรียกว่าอากาศดีแล้ว อารมณ์นี่ สุมานี่ลุงเนาะ อารมณ์เฮาต้องดีตวยเนี่ย อ อาหาร สอง อ อากาศ สาม อ อารมณ์ อารมณ์นี่สำคัญกำแล้วนะ อารมณ์ฉุนเฉียว อารมณ์หงุดหงิด อารมณ์ดี อารมณ์บ่จ้อย มันมีตี้นี่หมดอะนะ กั๋นเฮาอารมณ์บ่จ้อยอะเนาะ ขุ่นข้องหมองใจ๋อยู่ในจิตในใจ๋ ไผเยียะหยังก็บ่ถูกแม่นนะ ก็บ่จับหูจับต๋า ก็เดี๋ยวอารมณ์มันปั่นป่วนตังใน แสดงออกมาตางก๋าย ก็ไปเดือดไปด่าหื้อกับลูกกับเต้ากับลูกกับหลาน นี่ก็มีนะ อารมณ์ภายในมันบ่ดีนะ บ่สำหันสักเต้าใดนะ อารมณ์นะ เนี่ย ถ้าอารมณ์ดีเนี่ย ผ่อตี้ใด ผ่อคนตี้เปิ้นไปเยียะเวียกเยียะก๋าน เป๋นหมู่เป๋นจุมกั๋นไกนะ เอ๊ะ หันอ้ายตั๋วนี้เนี่ย ผิวปากฟิววิววิว ฮ้องเพลงคลออยู่ในปากนี่นะ อารมณ์มันดีเนาะ เนาะ อารมณ์ดี ใผจะมาผิวปาก ใผจะมาฮ้องเพลงอะ หมายความว่าเปิ้นมีดนตรีอยู่ในหัวใจ๋ เปิ้นอารมณ์ดีซะได้เนาะ ขอหื้อแป๋งจิตแป๋งใจ๋ลงเนาะ อยู่กับลูกกับเต้าเนี่ย มันจะระดับเดียวกั๋นซะได้ มันระดับอย่างใด ก็อายุคนเฮาเนี่ย ละอ่อนมันก็โหมไปแบบนึ่ง เฮาก็โหมไปแบบนึ่ง อันตี้เขาโหมก่อนนั่นนะ เอาเขาโหมเดี๋ยวนี้ก็เหมือนกับเฮาก่อนนั่นเนาะ เอ้ยนะ ก่อนน่ะตุ๊ลุงอันน่ะ โอ้ย อย่ามาโหมฟังเพลง โหมเครื่องเสียงแหมเลยนะ ตุ๊ลุงเล่นเครื่องมาตั้งแต่สมัยตู้แดงอะเนาะ เป๋นตู้ใหม่นะเมื่อก่อนนะ เป๋นตู้แดงเนี่ย ลำโพงก็ดอกนะ ลำโพงดอกนั่นก็ 12 นิ้วเนี่ย ก่อนนี่คงมีก๋านมีงาน เอาละ เปิดดังแล้วมันดังเตอนะ คนเฒ่าจะบ่เดือดร้อน มันโหมนะ ก๋านไปตี้ไหน ไปแอ่วงานวัดงานวา ไปแอ่วงานวัดพระบาทตากผ้าก็ดี งานประจ๋ำปี๋เปิ้นตี้ไหนก็ดี แล้วไปฟังกับเครื่องเสียงน่ะ มันโหมน่ะ ใจ๋โหม ฟังเปิ้นเพลง เปิดเพลงตึงๆ ต่างๆ นะ โอ้โห มันโหม แล้วเดี๋ยวนี้ โอ้ย กั๋นว่าแล้วเฮาก่ำลังหยีบหลับเนาะ พระน้อยมาเปิดเพลงเข้าหูเข้าออก เข้ามาเดิมนอนบ่หลับอะ ก็ใค่ลุกไปเอาจั๊กปลั๊กออกกำหน่อย แต่มันก็ไก๋กั๋นนะ ศรัทธา มันจะว่าไก๋ก็นะ แต่ว่าอารมณ์คนเฮานี่มันเหมือนเก่า เหมือนเก่าเหมือนก่อนเนาะ เป๋นอารมณ์ตี้ว่า อารมณ์ตี้ว่า บ่าใค่ โอ้ วันนี้ตุ๊ลุงเขียนเอาอันข่าวสารงานก่อน หื้อเบิดก่อน จะปาดข่าวสารงานบุญหื้อครูบาอาจ๋ารย์หื้อหน่อย เอานี่มาไว้ก่อนเนาะ ศรัทธาเนาะ อากาศ อาหาร อารมณ์นั้นแล้วไปละนะ ความจริงอาจ๋ารย์พระครูเปิ้นก็ติ๊กไว้นี่นะ ตุ๊ลุงก็บ่ได้ทบ บ่ได้ทบทวน ก็เลยบ่ได้เอามาอู้เตอ ตุ๊ลุงก็เถิงสถานตี้แล้วนะ พวกก็ปิ๊กแล้วนะ บึดนะ ปิ๊ก 7 โมง อาจ๋ารย์ว่านะ อาจ๋ารย์ว่าบึดก็จะปิ๊ก 7 โมง อินดูเขาคืออยากจะไป เขาจะมาตักบาตรอยู่ กิ๋นข้าวงายแล้วก่อนตุ๊ลุง นี่ดู เอาก้อยปิ๊กเอง จะได้ปิ๊กไปนอนห้องใหม่ทำแล้ว โมนหลับดีบ่รู้นะ ก่ำลังจะลองห้องใหม่ได้วันนึ่งอะ คืนแล้ว คืนวันนั้นก็นอนหลับดีอะ หลับดีแต๊กะ สะดุ้งตื่นนี่ โอ้ ก็เพดานนี่เป๋นสีฟ้าไปหมดเลยนะ เออ ก็เฮามานอนห้องใหม่นี่ หลับดีบ่รู้ มันใก้โฮงครัว หลวงพ่อว่า ลุงข้าจะแป๋งห้องไว้นี่นี่ ลุ่มนี่นะ ตุ๊ลุงมานอนนี่ แถมน้อยพระเณรมาตึมนัก มาใจ๋ใส่กั๋น เฮาเฒ่าเฮาแก่มาแล้วจะได้ใจ๋ใส่กั๋น ใผจะได้ใจ๋ใส่ใผผู้นี้ เวลากั้งกับเวลาหยังก็ได้ฮ้องกั๋นฮ้องเนี่ย ตุ๊ลุงลุกมานี่ก็ลงไปนี่ก็เข้าโฮงครัวนึ่งข้าวเลย เนี่ยนะ ได้อย่างเดียว อ่ะ เอาอันนี้มาไว้ก่อนเนาะ ศรัทธาญาติโยมตังหลาย เวลาตุ๊ลุง ความจริงนี่มีซองนะ ศรัทธา โน โนซอง นี่ ซองมีใน มีอะไร มีในซอง กำว่าซอง ซองนี่นะ ภาษาเกาหลีวันละกำหรอก โน โนซอง ซองมีใน มีในซอง มีเต้าใด บ่ฮู้นะ เอาไปอ่านบ้านเฮาปู้นเนาะ ศรัทธาเนาะ เอา เปิ้นก็มีน้ำจิตน้ำใจ๋ ปู๋จาเสียงตุ๊ลุงก็มีอี้หว่า นะ อันนี้ฮอมปู๋จาเสียงน้ำเสียงธรรมตุ๊ลุงเน่อ ฟังตึงวันนะ เอ้ย เป๋นว่าตั๋วอย่างอี้กะวันนั้น ว่านี่สันเข่าแล้วเนาะ จะปิ๊กไปตางนั้นก็ไปบ่ได้ เพราะว่าครูบาอาจ๋ารย์เปิ้นสันเข่ากั๋นนะ ตุ๊ลุงก็เตียวมาตางหน้าวิหารนู่นน่ะ ผ่อเปิ้นฟ้อนพ่อง ไปปะคุณแม่ คุณเฒ่าแม่ญิงสี่ห้าคน คนนึ่งฮู้จัก อันนี้อากาศตุ๊ลุงยองไงนะ โอ้โธ่ เออ เปิ้นผ่อกั๋นนะ โอ้โธ่ เฮานี่อาย โอ้โธ่ อย่างดาราเนาะ เขาอายไม่ใช่เหรอ เออ อี่แม่ฟังตึงวัน เฮาอี้เฮาปอใจ๋แล้ว โมนอกโมนใจ๋โธ่ นะ ฉะนั้นก็ 7 โมงก็ปิ๊กเน่อ ศรัทธา ก็จะเอานี่มาว่าแถมกำนึ่งนะ คนเฮาเนี่ย อายุของคนเฮานะ วันพูกก็ยังเข้ารายก๋านอยู่โยมนะ วันพูกนี่ตุ๊ลุงก็จะเข้าตี้ปู๊นนะกะ วันพูกนี่เป๋นวันเสาร์อะนะ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันเสาร์ก็จะมีก๋านไหว้พระฮับศีลกั๋นนี่กะ แล้วอ่านรายจื้อนะโยมเนาะ เอารายจื้อก็ได้สมควรอยู่นะ จะได้เป๋น ไปออกก้าอินเทอร์เน็ตตุ๊ลุงพ่องอันนี้เนาะ จ้วยก๋ำลังจิตก๋ำลังใจ๋กั๋นเนาะ อ้าว วัยนะ อู้เถิงวัยของคนเฮานะ คนเฮามีวัย วัยหนุ่ม วัยแก่ วัยตั้งแบเบาะขึ้นมา อายุ 10 ปี๋เถิง 90 ปี๋ของคนเฮาเนี่ย ศรัทธาญาติโยมเอ๋ย ก็เรียกว่า 90 ปี๋นะ อย่างตุ๊อุ้ยเฮา 90 ปี๋แล้วนะ หลวงพ่อบุญปั๋น ปุญญธัมโม ว่านี่ ปะแม่แสงเอ่ยเขา แม่เอ่ยสุติวงศ์เขาเนี่ย เปิ้นก็มาไหว้มาสาเอา ตุ๊ลุง อันนี้ อันมันแจกบ่เสี้ยงอะ ไอ้นะ เอาแจกนี่เสี้ยงเรื่อง เป๋นกำอู้ตังนั้น เป๋นกำสอนนะ ปอบหน้อยนะ ตุ๊ลุงยังเอาแซบมาแถมอันนึ่งดู มีตี้วัดตุ๊ลุงก็มี หลวงพ่อ หลวงตุ๊อุ้ยเปิ้นส่งมานะ เป๋นคติธรรมนะ เป๋นปอบหน้อยอันนี้นะ ก็เอาแจกไปเนี่ย แม่เอ่ยนะ ปี้น้องตังดอยสะเก็ดก็มาจัดหลาย ตุ๊ลุงอุ้ย ตุ๊อุ้ยเฮานี่เปิ้นอยู่วัดสันโป่งโดนะ วัดสันโป่ง 90 ปี๋ เอาว่าก็ปะตุ๊ปี้สมเพชรแน่ ตุ๊ปี้สมเพชร อาจารย์นิพนธ์ คนโคราช คนโคราชก็มอบหนังสือหื้อตุ๊ลุงนะ เป๋นกำกลอนตังนั้นเหรอ แล้วก็หลวงพ่อมานิต ก็มาปะกั๋นเนาะ หลายครูบาอาจ๋ารย์ตี้คุ้นเคยกั๋นก็มีนักนะ ศรัทธาญาติโยมเปิ้นมาร่วมทำบุญกิ๋นตานกั๋นน่ะ ตะลิโย แดดเดียว เอาอันนี้มาว่าก่อนนะ อายุ 10 ปี๋เถิง 90 ปี๋ของคนเฮาเนี่ยนะ อายุ 10 ปี๋ ศรัทธาญาติโยมตังหลาย เป๋นวัยคะนองโด บ่ฮ้อนบ่หนาวหยัง ปำเปอะปำเปออยู่ขี้ขุนขี้ดินนี่ มันตึงฮู้ฮ้อนฮู้หนาวหยังโด ละอ่อนนี่เนาะ 10 ปี๋นี่นะ แล้วก็เถิง 20 ปี๋ละ อายุ 20 ปี๋ กั๋นแล้วว่าอายุ 20 ปี๋ เต๋มไปโดยความฮัก นี่ ก็จะต้องไปแอ่ว ถ้าเป๋นป้อจายก็ไปแอ่วสาวนะ สมัยแต่ก่อนนี่เปิ้นไปแอ่วสาวกั๋นโด เปิ้นจ้อยเปิ้นซอกั๋นไป พ่องก็มีสีสะล่อซอซึงนะโยมนะ ตุ๊ลุงปี้อาน้อยเนี่ย ตุ๊ลุงก็มีปี้สามก้อโด ปี้สาวนะ กั๋นว่าเปิ้นมาแอ่วก้าซ้ำเตอนะ เปิ้นสีสะล่อนะ สีสะล่อก็มี ซึงก็มีนะ ก่อนมันจะมีไฟฟ้าเนี่ยเนาะ บีบก้มพ่องก้า ก้มบีบมาพ่องก้าเนี่ย ดีดซึงก่อนนี่มันนี่โมนนำเลย เสียงซึง เสียงสีสะล่อนี่นะ อันนี้เปิ้นเรียกว่า มีคนเฒ่าคนนึ่งโยม เกยอู้แล้วก็ฮะ คนเฒ่าป้อจายนี่อายุ 90 ป๋ายนะ เปิ้นเสี้ยงบุญไป แล้วคนเฒ่าป้อจายนี่มันต๋ายนะ คนเฒ่าแม่ญิงเปิ้นเสียแก่จีวิตไป ได้มีลูกหลานหลายเนาะ แล้วก็คนเฒ่าป้อจายเปิ้นย้อนยุค ศรัทธาญาติโยมตังหลาย กามาได้แม่อุ๊ยนี่นะ ต๋ามเมื่อเป๋นบ่าวเป๋นสาวเนี่ย เปิ้นได้ก็เพราะว่าซึงนะ แฟนของเปิ้นก่อน ตั๋วแม่เนาะ ตั๋วแม่ก่อน เปิ้นโหมซึงว่ะ ได้ยินเสียงซึงมาก็ เปิ้นตึงยอมกั๋นโด กั๋นว่าบ่าวตี้มาแอ่วแฮ้มดีเนี่ย ก็ กั๋นเสียงซึงมาแล้วเปิ้นก็ลุงเฮิน บัดนี้เปิ้นนั้นนับถือกั๋นโลดเนาะ เปิ้นแป๋งจิตแป๋งใจ๋หื้อกั๋น ซึงมาแล้วก็เปิ้นก็มาอู้มาจ๋ากั๋น เปิ้นเป๋นตั๋วป้อตั๋วแม่กั๋น เป๋นแฟนกั๋นเนี่ยนะ แล้วก็เลยตกลงปลงใจ๋กิ๋นแขกแต่งงานตวยกั๋น มีลูกมีหลาน ก็เป๋นคนตี้มีอันจะกิ๋นอยู่นะ จ๋นเฒ่าแก่แลหมอนมาเนี่ยนะ แม่ญิงฝ่ายอัน คนเฒ่าแม่ญิงเปิ้นเสียแก่จีวิตไป คนเฒ่าป้อจายเปิ้นก็เลยย้อน เปิ้นฮักกั๋นแต๊โด เป๋นผัวแก้วเมแสง ผัวแป้งเมฮัก อยู่ตวยกั๋นกุ้มเฒ่าเต้าต๋าย เปิ้นว่านะ กะเดี่ยวกั๋นเน่อลูกหลานเน่อ ป้อหนานเปิ้นว่านะ กะเดี่ยวกั๋นเน่อลูกหลานเน่อ ก่อนตี้จะขึ้นหามขอนแม่ขึ้นบนกองฟอนนะ ป้อจะย้อนยุคหื้อหน้อยเน่อ ป้อย้อนยุคหยัง ป้อย้อนยุคหื้อหน้อยน่ะ เอาซึงมาดีดว่าซะนะ เนี่ย อี่ป้อได้ แม่สูเขาก็ย้อนซึงเนี่ย เอาซึงมาดีดเนี่ย เป๋นก๋านตี้ว่าย้อนยุคสมัยเมื่อก่อนนี่เนาะ ได้อยู่กิ๋นกั๋นมาเนี่ย มันผิดมันเถียงกั๋นเนี่ย ก็ย้อนซึงเนี่ยโล อันนี้เปิ้นย้อนยุคนะ ศรัทธาญาติโยมตังหลาย 20 ปี๋นี่แอ่วสาวแอ่วหยังกั๋น เซาะหากั๋นนะ ฮักกั๋นแปงกั๋นนี่ กิ๋นแขกแต่งงานกั๋นนะ อายุสัก 20 ปี๋เนี่ยนะ สำพองก็ว่า เออ หนานนี่มันได้อะกา อายุปอลุงเลยเข้ามาเป๋น 30-40 ปี๋แล้ว เฮ้อ เอาไปเอามา ได้อยู่อะเนี่ย มาปะกั๋นยามเฒ่า อายุ 30 ปี๋แล้ว มีครอบครัวแล้ว ศรัทธา สร้างเนื้อสร้างตั๋วเน่อ อายุ 30 ปี๋นะ คนเฒ่าเมื่อก่อนว่ากั๋นจะหิจะหาก็ตั้งแต่ 20 ไปเถิง 30-40 ปี๋น่ะ นะ วัยเซาะวัยหาน่ะ สร้างเนื้อสร้างตั๋วสร้างฐานะกั๋นเลย 50 ไปเนี่ยก้อยไปแล้วอะนะ ก้อยไปแล้ว ใจ๋อ่อนดะ ก็เป๋นตะวันก็มันบ่ายไปแล้วนะ กั๋นจะเซาะจะหา สร้างเนื้อสร้างตั๋วสร้างอันครอบครัวสร้างหลักปักฐานนี่ก็ตั้งแต่อายุ 20 ขึ้นไปนี่นะ อายุ 40 ปี๋นี่ลอ ศรัทธา ก่ำลังจะก้าวหน้าสร้างฐานะเน่อ 40 ปี๋นี่อาบน้ำยังบ่หนาวเน่อนะ วัยหิวัยหา วัยเซาะวัยหากั๋นนี่ก่า ศรัทธา นะ วัยเซาะวัยหาเนี่ยเนาะ ก็ขอหื้อศรัทธาตี้เปิ้นอายุหนุ่มกำลำก้อม มา หิเงินได้เงินทองมาเนี่ย บางพ่องนะ ศรัทธาญาติโยม ตุ๊ลุงก็บ่เกยปะนะ เป๋นว่าคนละกระเป๋าอะ เป๋นหนี้เป๋นสินก็คนละกระเป๋า ผัวก็กระเป๋านึ่ง เมียก็กระเป๋านึ่ง อันนี้ต่างคนต่างว่า เออ ยืมสตางค์กั๋นก็มีว่ะ เออ ว่าผมบ่มีหยังตุ๊เนี่ย ยืมหาแม่ละอ่อนอยู่ โอ้ ยังยืมหากั๋นอยู่ ก็นึกว่ากระเป๋าเดียวกั๋น เป๋นว่าบ่ใจ้ ก็จะมีเป๋นบางตี้เฉพาะถิ่นเนาะ เฉพาะครอบครัว แต่บางทีเนี่ยเปิ้นถุงเดียวกั๋นลูก เนี่ย เปิ้นว่าผัวตักก็เมียเก็บเนี่ย ต่างคนต่างได้ เฮามาหันเปิ้นทำก๋านทำงานเนาะ เปิ้นเก็บ เปิ้นหิ เปิ้นหา เปิ้นไปตวยกั๋นเลย ศรัทธา เปิ้นไปตวยกั๋นนะ ป้อจายเปิ้นไปปูกระเบื้อง แม่ญิงก็ไปสุมปูนเนี่ย ใผบ่เหลือใผ เปิ้นว่าจ้วยกั๋นทำมาหากิ๋นโน่ เออ ใผตึงว่าใผบ่ได้อะนะ ก็ไปจ้วยกั๋นทำมาหากิ๋น จะว่า เออ แม่ญิงอยู่ตังบ้าน หลิ้นเฟซหลิ้นไลน์ เฮ้ ป้อจายไปตังนอกก็หัวดำหัวแดงนี่นะ เออ ก็จะมีอยู่เนาะ แต่มันจะมีตังเฮาของเก่าอะนะ เออ อันนี้เปิ้นว่า 40 ปี๋นี่ เออ 50 ปี๋นี่สร้างครอบครัวนะ ศรัทธาญาติโยม สร้างฐานะเน่อ 40 ปี๋นี่เนาะ เดี๋ยวเต้นแล้ว 40 ปี๋นี่ก่ำลังก้าวหน้าสร้างฐา เออ 40 ปี๋นะ ก่ำลังสร้างฐานะเนาะ 50 ปี๋เนี่ยยัง เนี่ย เปิ้นว่านะ 50 ปี๋นี่ฮู้จักซ้ายฮู้จักขวาอยู่ ยังฮู้จักขวา ฮู้จักก่ะ ก็ยังหนุ่มอยู่นี่ 50 ปี๋เนี่ย บ่ดีดพืดๆ อะ แข้งขา 50 ปี๋นี่ก็ยังวัยเซาะวัยหาอยู่ กึ่งร้อยแล้วโด กั๋นว่ากึ่งร้อยนี่ใจ๋อ่อนเน่อ 50 ปี๋นี่นะลุงนะ เนาะ 60 ปี๋นี่ลอ แม่ กั๋นว่าเป๋นกำมันนะก็ไอเหมือนฟันโขกว่านี้นะ 60 ปี๋นี่ก็สามซาวนะ มีทีท่าจะเดินลงนะ จะเดินหลง จะเดินหลง เออ ก็จะไปบ้านอี่คำเขาเนี่ย ตางมันซอยกองนี่แฮะ ใค่หลงไปแล้วเน่อ หลงหลงลืมลืม ได้หน้าลืมหลัง ได้หลังลืมหน้าไปเอี้ยกะนะ เปิ้นเรียกว่า ทีท่าจะหลงจะลืมนะ 60 ปี๋นะ 70 ปี๋นี่ลอ 70 ปี๋นี่เปิ้นว่านอนบ่หลับ อยู่บ่เป๋นสุข มันตึงยุกยุกเย้าเย้า คันหั้นคันนี่ก้านี่ เออ มันแบบว่ามันนอนบ่หลับอะนะ นอนบ่หลับ แล้วก็บ่เป๋นสุขตวย 70 ปี๋นี่นะ เฮาว่าคนเฒ่าก็ยิ่งหลับ นอนก็มันหลับอะ แถมหน่อยสูเฒ่ามาสูตึงตะฮู้ก็ฮู้แต๊อะ ศรัทธา ก่อนนี้ว่าคนเฒ่า มันตึงมาฮู้กับตั๋วเก่าเนี่ยเน่อ ไปว่าหื้อเปิ้นมันได้ตั๋วเก่า มันเป๋นอย่างอั้นนะ ญาติโยมตังหลาย เวลาว่าเฮานอนบ่หลับเนี่ย เฮาว่าไปกึ๊ดหยังเต๊อะ ไปกึ๊ด ไปกึ๊ด เผื่อฮู้คิงมันกึ๊ดเข้าไปจะเลิกอะ พุทโธเน่อ ธัมโมเน่อ ใค่หื้อมันแจ้ง บ่ฮู้กาว่ามันหลับอี้นะ เออ มันยังแจ้งตำเดียวอี้นะ เวลามึนสำหรับคนตี้บ่หลับนะ เวลาจ้าสำหรับคนตี้หลับ หลับกำเดียว เผลอมากำเดียว ไก่ขันแล้วเนี่ยเนาะ 70 ปี๋แล้ว ศรัทธาญาติโยมนะ 70 ปี๋ 70 ปี๋นอนบ่หลับอยู่บ่เป๋นสุข 80 ปี๋ นี่ อายุเฮา 80 ปี๋ล่วงเลยมา ก็เป๋นคนหลงคนลืม เนี่ย เปิ้นเรียกว่าสมองก็ฝ่อ สมองก็เสื่อม อัลไซเมอร์ไปแล้ว มันใค่หลงใค่ลืม นะ คนตี้บ่หลงบ่ลืมก็มีอยู่ ศรัทธาญาติโยมเนาะ เปิ้น 70 80 นะ อย่างป้อบุญเย็นเนี่ย 87 ปี๋อะ คนใหญ่คนสูงเนาะ คนใหญ่คนสูงเปิ้นบ่ลืมนะ แต่เก่า แต่ก่อนอ้อนมาเนี่ย เปิ้นลำดับลำดาหื้อตุ๊ลุงฟังอยู่บ้านฮุ่งโดนะ อยู่โม่งโตนปู้นเอ้ยนะ โอ้ย ปอมาตั้งเมื่อเป๋นบ่าวอะ ตุ๊เอ้ย มาตั้งเมื่อปี๋ 2505 โอ้ ตุ๊ลุงยังแบเบาะอยู่อะ เออ มาสร้างเนื้อสร้างตั๋ว เปิ้นก้าเปิ้นจ้างปู้นเนาะ สัมปทานป่าไม้ก้ามสังกายอะนะ เนี่ย เป๋นคน เรียกว่าในต๋ำนานแถมคนนึ่งอะ 80 ปี๋นี่เต้ากับพระพุทธเจ้า พระพุทธเจ้าของเฮานี่มีพระชนมายุ 80 ปี๋นะ แล้วก็เข้าสู่นิพพานนะ 80 ปี๋เมื่อก่อนท่านอาจจะมึนนักแก่นะลุงเน่อ คือยามเมื่อฮอดว่าตุ๊ลุงเนี่ยเป๋นอันคนบ้านก่อนนะ มาเข้าโฮงเฮียนนะ เปิ้นสอบ เมื่อก่อนเปิ้นสอบสามเตื้ออะ ปี๋นะ สอบไล่นะ สอบซ่อม สอบไล่เมื่อก่อนนะ ซื้อ ออกกระดาษหน่อ 2 บาท 3 บาทอะเนาะ จะหยังนักหยังหลายแหละ แล้วก็เปิ้นมาสอบกั๋น ปี๋นึ่งอย่าว่าหัวมึนนำเลยโหนะ เมื่อก่อน ปี๋นั้นน่ะ ปอมึนปอกายอะ สมัยละอ่อนนะเด้ เออ เดี๋ยวนี้ก็ก่ำลังแล้ว เป๋นไงได้ จะลองปี๋ใหม่ทำแล้วเหียนะ เมื่อก่อนนี่มึนนะ ศรัทธา ปอมึนปอกายแล้ว เออ มันได้มาเสี้ยงปี๋ มันได้ขึ้นเจ๊นสองเนี่ย นักเรียนก่อนก็หลาย ตุ๊ลุงเขาอยู่เจ๊นหนึ่งนะกะ ตี้เนาะ ฮอมเตียวกระดาน ปอมีตี้เตียวแหละ ครูนะ ตุ๊ลุงอยู่ตังแถวหน้าโลด ตุ๊ลุงนั่งแถวหน้า ลุงนั่ง มันนั่งเดี่ยวโลดนะ โต๊ะหมู่ โต๊ะอัน เก้าอี้นี่ปอมีตี้เตียว ฮอมเตียวหน้ากระดานนะ พันโลงบอกว่า นี่เขายังมาเติงว่าขึ้นมาเจ๊นสองไว้บ้าน ตุ๊ลุงได้ขึ้นเจ๊นสอง เออ ขึ้นได้ 3 วันอะ พวกเฮาว่า โอ้ สบายขนาด บ่ได้สอบได้ขึ้นเจ๊นสองเลย มันเติงอะ ไอ้นี่ ขึ้นมาอยู่เจ๊นสองไป เจ๊นสองมันโล่งพวกเนาะ ได้ขึ้นเจ๊นสอง 3 วันอะ แม่ แต่หมู่เจ๊นสองอะ ตังรุ่นพี่เนาะ โห โห บาทเต้านั้นมันจะได้ขึ้นเต้านี้นะ มันขึ้นมาคนเดียว เปิ้นหลายปี๋อะ โอ้ เอาว่า โอ้ มันเนี่ย มันได้สอบแล้ว ได้ขึ้นเจ๊นสองแล้ว ม่วนอกม่วนใจ๋ ได้ 3 วันอะโยมนะ เปิ้นหลายปี๋อะ แล้วก็อายุ 80 ปี๋นะ เป๋นคนขี้หลงขี้ลืมไปแล้ว ซ้ำเติมก็อัลไซเมอร์นะ กิ๋นก็ว่าบ่ได้กิ๋น อาบน้ำแล้วก็ว่าบ่ได้อาบเตื้อเอ๊ะกะนะ ว่าแล้วว่าแหม แซมพองจ๋มพองก็มีเป๋นธรรมดา ลักษณะของคนเฒ่า 90 ปี๋เนาะโยม สุมาหลวงเน่อ 90 ปี๋นี่นะ เปิ้นว่าบ่ได้ฮู้จักลูกจักหลานเหลนแล้ว นี่ กั๋นแล้วว่าใผ 90 ปี๋นี่ก็ยังดีอยู่อี้นะ นะ เอาไปหันนะ คนเฒ่าอายุเกิน 100 แม่หลวงอุ้ยหม่อนนวล หม่อนนวล พรหมมาแบน เปิ้นตั้งอยู่ปู๊นตี้บ้านป่าเบาะก็งามนะโยมนะ ตุ๊ลุงก็เกยไปแอ่วหาเปิ้น เป๋นอันดิบ เอาไป แม่อุ้ยนี่เปิ้นเกินก่อนได้นอนวัดนอนวานะ นะ จ๋ำได้หมดอะ ลูกหลานมาหานะ จ๋ำได้หมดอะ ระบบเสียงเนี่ยยังแควนไปหน่อยนึ่งเน่อ เปิ้นกอกหูนี่นะ เปิ้นว่าบ่ได้ไปว่า ฮะ มึงอย่ามาหากูวะ ไม่หาแม่มึง เปิ้นก็คือระบบเสียงก็ยังปอตี้จะฟัง ต้องกอกหูไอ้นะ แอ่วบางห่างน้อยเน่อ อุ้ยหม่อนนะ อุ้ยหม่อนนวลน่ะ สี่ห้าแผ่นดินกั๋นนั้น นะ 103 ปี๋อยู่นะ ตุ๊ลุงเกยไปมัดมือตื้อขวัญเปิ้นแล้ว เนี่ย ศรัทธาญาติโยมเนาะ เนี่ย อายุตั้งแต่ 10 ปี๋เถิง 90 ปี๋ ลำดับลำดามา นี่ 10 ปี๋อาบน้ำยังบ่หนาว 20 ปี๋แอ่วสาวยังบ่ก๋าย 30 ปี๋ยังบ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าแพะฟ้าผ่า เนี่ย 50 ปี๋สาวน้อยด่าก็ยังบ่เจ็บใจ๋ 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟ้านโขก 70 ปี๋โหกติมโต 80 ปี๋ใค่โหเหมือนไห้ 90 ปี๋แล้วใค่ก็ต๋าย บ่ใค่ก็ต๋าย ศรัทธาญาติโยมตังหลายนะ อันนี้เป๋นอย่างอี้เน่อ ศรัทธาเน่อ เอามาเสนอแนะอู้จ๋าหื้อกับศรัทธาได้ฟังกั๋นนะ เดี๋ยวขอเวลาแป๊บเดียวก่อนเน่อ จะไปเอา อันนี้ก็เดี๋ยวนะ ใจ๋เย็น ไปเอาใบตี้ในถุงหยาบเดี๋ยวได้ สามวามเลย เดี๋ยว